မင်္ဂလာပါရှင်။မဝေကျောင်းတို့ရဲ့နေကြိုဆိုလိုက်ပါတယ်။ဒီချန်တရားနေပရိသတ်များအတွက်ဇလန်းကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးဆရာမိုးမြင့်ကောင်းကင်ရဲ့ပေရတီမဝေစာအုပ်နဲ့ရှောင်းနီပရများဆိုတဲ့ဇလန်းလေးကိုတင်ဆက်ပေးသွားမှာပါ။ဇလန်းလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။ကိုစန်းလေးဒီဘန်းဘန်းတောင်ကြီးပေါ်တက်ရမလား။အေးမိဘုံရဆိုရင်တော့ဒီတောင်ညွှန့်တာလား။ကိုစန်းလေးဆိုသူကလက်ထက်မြေပုံကိုကြည့်ပြီးတောင်နေတောင်ထားနဲ့မြေပုံကိုတလဲစီကြည့်နေတယ်။ကျွန်တော်တို့လာတာလူ9ယောက်အထုပ်ကိုတွေနဲ့ခြေတနာရှာမေဆိုပြီးထွက်လာတာ။ကျွန်တော်နဲ့မယားယူပနောက်ထပ်လောရှိစိုးသိမ့်နဲ့အောင်မြင့်ဆိုတဲ့လူ3ယောက်လည်းပါသေးတယ်။အခုလိုကချင်ပြည်နယ်ထဲဝင်ပြီးဘန်းဘန်းတောင်ကြီးကိုရောက်တဲ့အကြောင်းရင်းဟာပင်တရာမြို့ရဲ့မဟာကဖေးနဲ့အေးအေးဆိုင်မှာကျွန်တော်ရဲ့ပြင်းစရာကောင်းတဲ့နေ့တစ်နေ့စတင်လိုက်တယ်။တနေ့ကုန်တနေ့ကန်းမေမေရရအလုတ်ကမရှိအသက်က20ချိုပြီမေအလုတ်ကံမရှိသေးတဲ့ကောင်မောင်အဖေကြီးကွက်ကိုစွန်းနဲ့လူစီနဲ့အဖေကြီးတမောင်ဖြည်းဖြည်းချင်းစိတ်နဲ့မှုေတောက်နေတယ်။အဲ့ဒီအချိန်မှာပဲလောရှိဆိုတဲ့အရက်ကလန်ကလန်နဲ့ကျွန်တော်တငယ်ချင်းစိုင်ထဲဝင်လာပြီးတော့အဲ့ကောင်ယူပါစိုင်ထိုင်တာငါတော့မခေါ်မခေါ်တော့မဟုတ်ဘူးကွာငါက100ကို130လေးဝင်ဝင်မှမရှိတာအခုတော့အရင်ကနေလက်ဖက်ရည်တစ်ခွက်စာ9ရောင်မနေ့တောင်းလာတာဟုတ်တော်လေဟုတ်တယ်ကျောင်းတက်တော့မုံပိုးပေးတာကြည့်ပြီးဝင်မယ်ကျောင်းပြီးတော့အလုတ်ကံမရလို့ပစံဆိုတာကျိုးနေလားလို့တော့မေးอยู่ရတဲ့အထိပဲအရင်ကတော့တာမန်စားနိုင်တောက်နိုင်တဲ့အခြေအနေမလို့ကျွန်တော်တိတ်တော့ဖိအားမပေးပါဘူးဒါပေမဲ့အငယ်တွေရှည်ရရှိသေးတော့မိဘတွေကလည်းကြွေယုံနှွားယုံနေရတယ်ကြားစိမ့်တစ်ခွက်လို့ရှင်ကကြားစိမ့်တစ်ခွက်မှာပြီးဟဲ့ကောင်မင်းကိုပွားပေါက်တစ်ခုကြောင်းပြောစရာရှိတယ်ဒီကိစ္စအောင်မြင်တစ်ချက်ထဲနဲ့တရေဖြစ်မှာဘာလဲကွာဇလန်းမျိုးတရားလို့ပစ္စည်းလဲပြရမှာလားမလုပ်ပါနဲ့ကွာထိုင်နေရကောင်းထထသွားမှအကျိုးဖြစ်နေမယ်ရှမ်းပြည်နယ်မှာအဝိုင်းတွေဆေးပြားတွေခေတ္တနေရမလို့လောရှိမပြောခင်ကကျွန်တော်ငင်းဖို့အသင့်မင်းရလေအဲ့လိုမဟုတ်ဘူးကွာငါပြောတာအရှင်းသားထောင်ပြီးမှဟုတ်မဟုတ်စဉ်းစားကျွန်တော်လဲလက်ဖက်ယူကောက်မော်ပြီးပြောဆိုရဟန်နဲ့မျက်ခုံးပင့်ပြတော့မင်းဥစံလေးကိုတည်ရမလားတည်ရလေအသားဖြူဖြူနှစ်ဖူးပြောင်ပြောင်နဲ့ပိုးစီနေအေး तू ကကြင်ပြင်းနေမှာယရနာတိုက်တွားရှာမလို့တဲ့လောရှိစကားကြောင့်လက်ဖက်ယူအောင်တီးသွားမိတယ်လောရှိဟာအခုခေတ်မှာအဲ့အရာရှိသေးလို့လားငါအတီးပြောနေရကွာသူပြောတာသွားမဲ့ခီးစည်းကိုသူအကုန်တာဝန်ယူမယ်တကယ်လို့ရေဒနာတွေရှားခင်အားလုံးအညီမျှခွဲဝေမယ်ဘာမှမရဘူးဆိုရင်တော့တယောက်ဆယ်သိန်းပေးမယ်ကွာအဲ့ဒီထက်ကောင်းတဲ့အလုပ်ရှိဦးမလားလောရှိစကားဆုံးကျွန်တော်မျက်လုံးပြူသွားတယ်ဘလို့ပဲကြည့်ကြည့်လောရှိပြောကုန်ရှာဆိုရင်ကျွန်တော်တွေ့တော့အပုံကြီးတားတယ်မင်းနောက်နေမလားလောရှိမင်းရလေကွာငါမနောက်ဘူးကွာမင်းမယုံရင်ဥဆန်လေးနဲ့လိုက်တွေ့သူတို့ကလူ3ယောက်ရှိနေပြီငါ့ကိုရွေလူတယောက်လောက်ထက်ရှာဖို့ပြောလို့မင်းလာညညာမလိုက်ခြင်းနဲ့နေငါတခြားကောင်ကိုခေါ်သွားမှာလောရှိယာပြောပြောဆူဆူထထွက်သွားမဲ့ပုံပေါ်ရမလို့ကျွန်တော်လေးရှားတဲ့အခွင့်ရေးလက်လို့မခံချင်လို့လောရှိကိုကုန်းမကန်ရုံတမင်လှမ်းဆွဲလိုက်ပြီးနေပါဦးကွာမင်းရလေစူးကြည့်ပဲအဲ့ဒီကိစ္စကအတီးဆိုရင်တော့ငါစိတ်ဝင်စားတယ်တင်းကိုခွင်တောင်းမိလိုက်ခဲ့မယ်ဘလို့လဲမင်းဆွဲတာမြင်လို့နော်မဟုတ်ရင်ငါတခြားတကောင်ကိုခေါ်သွားပြီအဲ့ဒီနောက်လက်ဖက်ရည်ကိုနှစ်ယောက်စာကိုကျွန်တော်ပဲရှင်းလိုက်ပြီးတော့ဥဆန်လေးဆိုတဲ့ဘောစီအိမ်ကိုကျွန်တော်တို့သွားလိုက်တယ်တကယ်လို့လောရှိသားလက်ဖက်ရည်အလကားတောက်ချင်လို့ညံ့စင်လာဆိုရင်အဲ့ဒီနေရာမှာလောရှိကိုတတ်မှတ်ပေးသားပဲ။မဟာကဖေးဆိုင်ရာထွက်ပြီးတော့လောရှိရဲ့ဆိုင်ခင်နဲ့ဥဆန်လေးအိမ်ကိုလာကြတယ်။10မိနစ်လောက်မောင်းပြီးတဲ့နောက်အိမ်ကောင်းစားတဲ့အိမ်ရှိမှရက်ပြီးဒါဥဆန်လေးအိမ်ပဲ။လောရှိပြောမှကျွန်တော်လည်းအိမ်ကိုသေချာကြည့်တော့အိမ်ကပန်းဆွဲတွေပန်းကနုတ်တွေနဲ့ရှေ့ဆင်ထားတာမသိရင်နန်းတော်ကြီးနဲ့မှတ်ရတယ်။လောရှိကခြံတကားကိုဖွင့်ပြီးအထဲကိုဝင်သွားတော့ကျွန်တော်လည်းခက်မြန်မြန်လိုက်ဝင်လိုက်တယ်။အိမ်ထဲကိုရောက်တော့ဥဆန်လေးကျွန်တော်နဲ့လိုက်မဲ့သူခေါ်လာပြီဗျ။အေးမောင်လို့ရှိဒီမှာလာထိုင်။ဥဆန်လေးနဲ့တူအဲကဲမှာတခြားလူကြီးနှစ်ယောက်ရှိသေးတယ်။ကျွန်တော်နဲ့လောရှိနဲ့လူတဲခုံမှာဝင်းမီထိုင်လိုက်တော့ဥဆန်လေးကမိတ်ဆက်ပေးအောင်မေး။ဒါဥရဲ့တငယ်ချင်းဥအောင်မြင်းနဲ့သူကကြောက်ပွဲစားနောက်တစ်ယောက်ကဥဆိုးသိန်းညီကြီးနားမှာနေတာ။ကျွန်တော်နမေကတဲအောင်မှာဒါပေမဲ့လောရှိလို့လည်းခေါ်လို့ရပါတယ်။ဒါကကျွန်တော်တငယ်ချင်းယူပါ။လောရှိပြောကုန်ရဥဆန်လေးနဲ့အတော်လေးရင်းနှီးမဲ့ပေါ့။ကျွန်တော်လေးအသားရခေါင်းငိမ့်ပြီးသူတို့ဆက်ပြောမယ့်အကြောင်းအရာကိုနားထောင်လိုက်တယ်။ကဲလူဆုံးပြီဆိုတော့ဥရုသွားမယ့်အကြောင်းပြောရအောင်။ပင်တရားနေမြကြီးနားကိုအရင်သွားမယ်။ပြီးရင်မြောက်ဘက်ကဗန်းဗန်းတောင်မှာရေဒနာတွေတွားရှာမယ်။ဒီကကိုစိုးသိန်းပြောတာတော့အနေနဲ့သိမရှိဘူးလို့ပြောတယ်။ "तू ကနေခင်ဖြစ်တော့ကိစ္စဝါဝါတာဝန်ယူလို့ရတယ်။ကဲမောင်လို့ရှိနေမောင်ယူပါ။ဥရုနဲ့လိုက်နိုင်မလား။ဟုတ်ကဲလိုက်နိုင်ပါလေ။ဒါဆိုရင်မနေ့ပြန်ပြင်ဆင်စရာရှိရာပြင်ဆင်ပြီးတော့တပတ်ကမနေ့စောစောထွက်ကြမယ်။ဥဝင်ကိုမနေ့9နာရီရောက်လာခဲ့။ဟုတ်ကဲ့အဲ့ဒါဆိုကျွန်တော်တို့ပြန်ခွင့်ပြုပါဦး။လောရှိပဲစကားတိုင်ခံပြောသွားပြီး
จนเราไม่อุ้มเลยเนี่ยไทยเนี่ยพี่อ๋อล้อเสียเปียมีเปียมาปกติอยู่ลูกกางตัวเนี่ยเนี่ยเปียลายอะไรแล้วอย่างตัวจนเราเลยตีเจน่าเนี่ยเฮียที่แกอยู่ห้องยังไงกว่าไม่รู้พี่อยู่ยังไงนะสามีสี่สิบเจ็ดล้านเลยแต่ยังเปียเปียไม่กว่าไม่รู้เสียสังเกตมาวันนี้ล้อเสียสังเกตก็อยู่ในสายมาวันนี้อะลูกจนเราเลยตีเจนสิ่งกูอ่างทางเลยเด็ดตัวเองก็ชอบล้อเสียจริงหรือเปล่าอุ้งเส้นเลี้ยงพี่ป๋องอ่ะเส้นลุงเงี้ยจะไปกันตัวเองไม่
ตัวเลยอะไรเล่นเอาตีเจนโซเน่ต้อนจีโร่แล้วจะสู้สาวเปรมยาอีพี่นี่กันจีเมลโลโดอะไรเปรมยาเปล่าตัวไปชูคางปงเน่สาวอุนีโตพี่เปล่าตัวอุสันลินเล่ปัสสับพี่เมลตีเจนันเน่สาวกูหลานไล่โดชาวนี่เปรมยาตีนี่อาสูบิโอยี่กงตะคู่ตุยเลยสาวยัดเทิงมาเลยสันลินลูเจียไทยเอราบิโออุสันลินนู้หลานรัวไปล้อเสียอุสันลินเอ็งไม่จำเกี่ยวจโน่ตีโตไม่ยงจิว เอ็งไม่เที่ยมีบ่ปลุกมั่มมีมเลยบ่เมื่อตัวเนี่ยงาตีเยอะจังบ่ปุ่งมาเสียงอุสันลินเลยตามมาเอ็งไม่รู้เว็บมั่มมาทำไมมีบ่ว่าตัวคุณเนี่ยนิยานี่เป็นมีอาชีพนิยาที่อันยูนี่ปานี่อ่ะปีโอเอ็งไม่เที่ยมีบ่ตัวเขาเนี่ยจะปุ่งใช้บีเทท่าตัวลูกไม่มีเนี่ยแล้วจะรู้สูบีโอตัวจีบุเปียนาเวงาอุสันลินเนี่ยจริงเนี่ยสักสามีบีโอเงาว่าก่อนเสียงเงาเปย์บีตัวเวชอบเมื่อตัวงาเต้ล้อเสียงเปียวเปียวสู้ ไอ้แกเดียวเป็นสันตะกูทบิโอจโน่เอ็งอ้อตอมีเอ๋ตัวแกยิ่งน่ารู้สิเมียเลยเส้นตะกอนลงตุยเนี่ยปากกองเล่ไม่เจนดีตัวแกบอกเอ๋กว่าเราสูเลยลงไหมแกยังงาเต้ท้อยไปที่ลูกเนี่ยเนี่ยตาขี้ทำไมกิสาใจมีมีจโน่เอ็งพิจารณาเส้นเจียวเปล่าเอียนเลยไปเจนี่ตัวสีจิมันมาติตัวลีกิสามิชิวจ้าเจนตะเล่าจ้าบสีเลยจโน่เล่มยันเดบะเล่างาเต้ลงเอ็งไปไล่ตัวเลยเราสีเปล่าบอกอย่า ขี้สัตว์ทัดเดียกขี้สาววาวาอุสันลีย์ตาวิ่งชมเมสุราจามีที่ลูกเนี่ยจโนรู้ขี้สัตว์ทำไมมันแน่ใจหรอมันแน่ลีน่าอีกเวลาล้อเสียจโนเอ็งลาคอเลยล้อเสียแต่งจ้าละเนี่ยมันแน่นานาอีเดียนู้นเนี่ยจโนอุ้ยทุกสวยเปียวลาวิล้อเสียมันแน่นานาอีเดียนู้นเนี่ยต่อจามีเนี่ยตาอุ้ยทุกกูสิเนี่ยอุสันลีย์เอ็งตัวอะไรเดออุสันลีย์นัวเลยดูว่าเด็กพี่สี่พี่สี่อะไรทุกปุ่นเต็มพี่บีอุ้ยตัวจ้าละไหมมาล้อเสียเนี่ยมารู้ป
ตัวเนี่ยตัวเส้นพี่เนี่ย ตัวเมคียาวีรามุลุมันเนสโซโซทรักเก็บไปไหมคือยังเต้นามุลุจันนารุนัดนี่มันเนลีนายจงงานไหนล่ะยี่จีน่าอุจจารตัวเลยยี่จีน่ามิวเรวินไลบีอุสุเตียเอวุจจารตัวเก๋งาดูดีมาเตียน่ายาวลุยเล็บเป็นแม่หนีบีเราอย่ามาอุรุซีเซนจาระบ่กูอินุตบอท่านอ่ะจันนารุว่าเราท้องเสียใจโอเคไปจาระบ่อุสุเตียเอจังเวียเจย์เอียเล่นนัดใจเองนี่มุลุโดรีจันตามีบ่ที่เพื่อนมางงเวยสุลุ จนนอนเล่นล้อชีไปป่าละซาโรมีจีน่ามิวเร่เช่าจีบุเซนซาไปไหมกาวมากังกังเอียร์มุลุเนี่ยตาหน้าบุแค่ตัวยานิจูเร่กุยไล่จ้าเนี่ยหนีงานไหนมาโนเร่แต่เราอุตส่าห์เลี้ยงล้านโนลุไอเจมูดูเนี่ยท่ายละยาสาซาเล่งงาดูเนี่ยเพียงตัวอาเมชีเวนนี่เลยไหมเนี่ยตาทมิซาแค่เนี่ยเช่าดอกที่เมื่อกันวิปยีเนี่ยสวยว่าอมีโนแต่เสด็จเตยยูเร่ทีจนนอนเล่นไปซาเนลุอามานาเร่เวนซาไล่ตัวเลยทมิซาเนี่ยอุสุเตย แม่ไม่ได้ถามว่าดีอันนี้แม่เนี่ยจะเล่าตัวเองยาวเด้หรือตัวยาวเปล่าเนี่ยไปไหมอันนี้ก็ไม่ตายตัวเองสั่นวิตไม่ชิวแต่ไม่พูดวิเศษชายาวโดยที่พนักดุเนี่ยแต่ที่มาพูดบุรุษลุ่มเองเขาเด็กกูสุดเลยแต่ที่สุดพูดเรื่องมีชีวิตมีบางชาร์ลจะนอนรูดโตเรามาอย่ามาเอียเราเปล่าไม่อยากเปล่าเปล่าแต่ที่อยู่ติดมามาวิเวล้อเสียมันรู้เปล่าเอ๊ะสิ่งนี้รู้จักเปล่าอุสุตินเนี่ยอุสานลินุเนี่ยเป็นแรงพิจารณาหน้าท้องจริงๆ ตามมาตั้งยี่เจนี่แทบปูบิโอชินิเมโปเอ้ยขันยี่นี่เรื่องอุ้มเนี่ยอีสิโร่ลุลุมยาวกูรู้จะนัวลูกกิสาวพิจารณาอย่างไรอ่ะเนี่ยอีสิเมสุยเล่เล่าตัวมาลงเนี่ยบิวจงเล่าตัวลูกเนี่ยกูว่ามีอ่ะเวียนบิโอช่วงพอดอถ้ามีวันยังชีมโมเนี่ยปีตัวเลยน่าจะนี่มันได้จ้าร้อแม่ลงการเนี่ยบิไปมาได้จ้าร้อทักเขวีตั้งใจน่าอุจจาร้ออ่าตั้งยี่อันนี้มาละ
จนอมยันลงทูนี่เนียวและเนกุยตองเย่เนียวจีเนติอ๋อที่ตองเนี่ยมางารู้ดีช่างนี่เป็นเนียวใช่ยามาบาลาลุสิเทมาทิ้งเงินพี่ตัวเลยไอ้น่าจันนารู้ดีบ้านแม่ตองสาดเดินเจ้าเลยลูกตัวเช้าเป่าเนี่ยมาลุช่วงนี้หน่วยรีทูเร่ป้อมยาบีเมตเต็มบาลาเลยช่วงเช้าตาบีเน่ตะเลสีเช้าเลนจ่าเลยไอ้ขามาจันนารู้ป้าเจ้าขอลาเลสุระตะโบกังกังเป่าตัวเลยอุสานีโนตั้งงาเสจูรีพี่บี แต่ลงอาเช่นลงมาเก้าหนอลุลุงเงียบเพี้ยเตจนอนเนี่ยล้อเสียลุคอเกินไปจ้องเงียบดีแต่ซาซาโอมีแต่หนุ่ยทุเดนไล่ติดเป็นหนุ่ยติดเงียบดีจ้องแต่ช่วงนี้ยาวิสุยนี่พยายามมาทูจนอรู้ต้อสีพนัดดีไว้ไปทางมือลุมวยอันนี้เอารถเจ้าเสียมือลุและเช่นไรมอให้เจ้าน้าไรเนี่ยขยี้ยาเตยต่อมาจุยจะนายเล่าจ้าวิเดนเอาอุสานีโนมอให้ลาบงชาเลยสีจานี่ช่วยอยู่และการเอ็งจีซานี่ตบีอาดูเจ้าน้าอย่างโอเคอุสาน จันโอเล่เนี่ยเงี่ยมัวร่าเจ้าอันนี้น่าติดเป็นเอามาหน้าไรเดชิวะลูเล่เป็นแม่หนีมีละเป็นแม่มาเอากว่าน้าพี่เราพี่ดีมีอาติสันเลยจิ้นดูใจมีอาพูดเรียนนิยามมัวรู้ปูเราเตจ้าดีจันโอเล่สิเทชี่ใจล้อเชียวพี่รอปูสู้เตียตบหัวเจ้าสาวพี่มีลุงเงี่ยรู้สู้รอลุลุลเล่เล่าช้าในนาบัวกว่าตัวรีมีนู่นช่วยสุยคุณรู้เล่เป้าผู้วิสระเล่าเนี่ยเล่เนี่ยเดี๋ยวมาเชียวจันโอเล่พี่สิสิเนี่ย กูว่าตากูเตียกูเตียจะเสพเพี้ยตาเราคงอยู่เช่นใส่เป้าตัวเลยที่แกลุกจันโอตาดีใจเล่าชิ้นนี้กูรู้คุยเล่นรู้ยามไม่หมดละแกยี่บงจะเช่าจีจ้าวอุสานี่เอ็ดเฮียสาวกูทบีเพี้ยไรดอกจันโอรู้ไว้มีเยี่บงบอกมาอัมมาตาวีจะฉีกแกด้วยเนี่ยเชื่อแค่ไหนไม่เมจันโอรู้เช้าเนี่ยนี่ยาวิวอุสานี่อัมมาตาเล่าถ้าเพี้ยเดอัมมาตามาเล่าอย่างเดียนี่ยาเจนี่เดียจ้าวอุสานี่ตัวรู้เดียวีดีใจสุย ที่ใจสุยตีเทนิชเอาปามลานอกูสันนี่อันนี้คุ้มมาเส้นไหนเล่าไปสิเดียตีมันดูรบเอากูสันนี่มีบุญเนี่ยใจสุยตัวเล่นเรามาชิมเลยเดียปีหน้ามาเจ้าต่อยนักขู่จ้าเลยกูเรียนมาหมดละเจ้านี่เป็นเนี่ยปงเนี่ยมาเอาไอ้หลุดยาตาอะไรเดียแกเดียน้าลูกว่าวิสุยขี้เสียบางวันมอบีบินะโอเคอ้วมีมอบีบ่าวิจะน้าไปกูเล่นวิมีรอจะน้าเล่นตีมันมอโรรามาลูกพี่ไรดอกแต่สูมองอยู่บ้านเนี่ยอุเน่จะมอแล้วเช่นจ้าไหม กูสู้ตีเนี่ยมองน้อยสิรัวน้องจะเล่บอกผู้อเมียเล่คุยบอกจันโอรู้ลุงเงี้ยเนี่ยกูจะเล่สินาใครเนี่ยบอกไหมจันโอรู้เนี่ยต้องเย่ชีวิตกูช่วงนี้เมียดุยชิ้นยี่สิบแค่ใจข้าเล่าที่ชีเอเมียดุยแต่ชีเนี่ยเรื่องยังคบเพียบอยู่เมื่อสาวเด็กจังด้านนี้ว่าเพี้ยจังได้เที่ยวเจ้าหลานเลยผู้วิโยต้องอยากแค่ลิบเช่นไรซาโร่จะจ่อยจะพาสุวิเมนี่จะไว้จูโร่จันโอรู้ล้อสิว่าห้อยใส่เนี่ยงั้นดูอาเทนทามาเกย แต่ไม่จ้างเงินเจ้าตัวมาวะผู้เสนียเจ้าตัวเมลูอาบิสกับพี่เลยผู้อเมียก็เมียนี่เป็นเลวจริงจริงจันโอเล่โมโมเน่เจ้าตัวเดียวมีผิวบีปลาไหลชีวุ่มมอบีเป็นพี่ไหนเดียไอ้ที่มาเวนี่เลี้ยงว่าตีเวดุยจ้าเนี่ยแค่เส้นลาบีมีจีวอบิวบิวเปียเลี้ยงเท่าลาลุจันโอเอ้ยเลี้ยงเอาตัวจีวอบิวยังเจ้าตัวเดียวอาเจ้านี่มาเลยจันโอเก้าอยู่บีตีจ้าจริงไหนเดียวปงมาเทนเงี้ยลีบี ปงซ่าชีแกตรงนู้นผู้บ้าที่แบบกูอันนี้เงี้ยมีอะไรล้อชีที่มาลาจิวคิวสุนีเจ้าเลยสิ่งยาลามาติวจันโอวันตาอายาเนี่ยล้อชีอยู่คนละล้อชีอพี่ท่าลาบีจันโอเลทียาเจ้ากูยูจีจันบูชีเจ้าสุนัวล่ะทวีลูสิเทียตัวทายใจผู้อเมียเอ๋สิจันเจ้าหนุ่มคนเรียนมาอยู่ปะสิจันเจ้าสัวจันโอยล้อชีว่ามาติยามมือลูผู้อเมียดิสิจันเจ้าก็สิจีน่ะสิติมชีว่างาดุย ซีไม่ชิวสุริยะซีเจตุยะยี่สิมาที่ทุกจ้าตัวเลยซีเทียมาซีนู่นจะที่จ้าตัวเท้าอีเม่ครัวจำบุตรไม่ชิวสิจินเจ้าสุรยองเล่นมีอะไรน้องตายยากจนตะลุเพี้ยตัวเอซิจินเจ้าเพี้ยปอลาบงอะไรซีจีเอ็งอ่ะดูคะแนนหนูก็มาเก่าหนูใส่ชีเรมานี่เก่าหนูแต่ท่านในตีรอเช่นจ้าเมียนอะไรยี่ผิวเพี้ยปอลาบงน้องตัวก็ไปเย็บผู้จริงยาวเลยหลามหนูเนี่ยมีเอาเงินเลี้ยงหนูลูกค้าหรือจ้า บางสมุนไพรเจ้าเล่ตัววิเยี่ยผิวอันนี้สิจินเจ้าผิวเจ้าหรอเนี่ยอาพี่น้องแรงแค่นารุเจ้าในจุดจุดนี้พอรารุมาต้องใจสู้ระเนี่ยนั่นยามาตุยอ่ะสีกามิชาวผู้อเมียบ่หูตุ้ดาผิวเจ้าหรอจันโอเล่เสวินทศานีน้าทางผิวบีเจ้ามีเจรนาวิจาวะตัวเล่สั้นเจวาลาลุสิเทตุยมีตัวเลยแต่แกรู้ที่อันนี้เจียงยังผู้อเมียนามาเจ้าจีนีรุปิญญาเต็มเอลุจะที่จะส่งเพียไทย สิจินเจ้าดุยสานาวดุยยาวิสโรตัวเล่นนายกุเตมิลูเรา
จะเจียนเจ้ากับอาญาอภิญดอเลวีมาเวชีเดดาผู้สั่งเลยมีบงจะใช้จีบเอาผู้สั่งเลยเนี่ยมีบงทอดดอผู้เอาเงินเจ้าเดือดดอเลวจะพูดเต็มเลยเราเขาเด็กกว่ามีจะนอนนี่หนิจริงแล้วไหมผู้สั่งเลยอ่ะเชียร์นี่เจ้าดอมีบัวเชียร์ไปสู้ตัวนี้อ่ะจะนอนเล่นนักการนี่ไล่ใจไอ้หน้าผู้สั่งเลยอ่ะเจ้ากับมือทุกคนมาเชียร์บีแต่ยังช้าไปอ่ะผู้มาเปียเจ้ากับมือนักคุยอย่าเล่นเจ๊ดมากูรู้มีเว็บเปล่าเลย จะนอนเส้นลูกชาหนีกูสั่งนี่อู้อ่ะเนี่ยตู้เส้นลูกชาจังเจอรออุโซเตียชาวนี่เป็นเนี้ยดูยาวมาละดูจิ้วเย่เจ้าจะนอนรู้สิกูสั่งไรชิเนียพยองมาเปียเตล่าจะนอนเล่นล้อชีเสกดุยลูกชาหนีจะนอนเล่นกงโชไตเส้นลาบีกูบ่าวว่าเราเจ้าตัวอู้อ่ะเนี่ยกูสั่งนี่แต่แกชิเนียเนี่ยชาวนี่เป็นเนี้ยดีสั่งเจ้าดุยพี่ปอลาโบจะนอนโซน่าเส้นจ้าบีดีกับมูนักคู่ที่ทวนนี่เลยฮะ จะเจียนเจ้าดีไหมจะเจียนเจ้าดูคู่เพียบบ่บูสิวะนี่ชาเนี่ยมะเก่าทางเนี่ยเชี่ยรู้เจ้าบุ๋ยเราสูจะนอนอยู่ไม่ยาวเนี่ยผู้สั่งเนี่ยเจ้าอุ้มเมจิเปียวเนี่ยผู้สูเตียเทมาทางเจ้าดีไปสิ่งของสิ่งไหนเนี่ยติดใจตีท่าจ้ะติดใจแบบเนี้ยเจ้าเนี่ยตีปีนี่เจ้ารอสิยะที่กังชูบะอารุสิยะตัวยาวอารุเลยฮะอารุอ่ะที่อยู่ป้ามาไม่รู้ยาวเป็นนี่ไรล่ะล่ะตัวเจ้าวิจุมยาวเป็นนี่เลยไหมเมื่อตีจังมันตีกูละอ
ลุงเนี่ยสู้อันนี้เอาช่างช้าเลยอีกเว้ยอะไรสูเลยจีจูเอ็มมองล้อสิจีโน่เลยไอเดียจะมีสิทบิโอเทวันตัวเลยกูสาบไว้มาเว้ยอันนี้เอาช้าไปไหมไอตัวยังโดนมองเลยจีโน่เนี่ยล้อสิเลยพี่เจนเชนันอยู่ตรีทับิโอกูเร็วจะซาจะซาตัววันตัวไปไอ้น้องมารอกูสั่งเงินตัวยาวเก็บไปเลยกูว่าลุงเดียสามยี่มีลุงต้องกูสาเล่าไปเจอเราหมดอ่ะมองเนี่ยมาจะมีเนี่ยตัวนี้ละ จะพี่พี่เนี่ยชิมพูเสียก้าวไหลงาหลูตรีท่านอ๋ออุสานี่เอาหน้ากันนี่ตรีจีจีทาบุมาเลยจะมีอย่างนี้กูเรียกมาหุยยันนี่เปล่าจะโน้ตชิลันนั่นเสียเล่ามาอยู่ๆเปียกอันนี้เอาทวนี่เอาเมียนอ๋ออุสานี่ใช่ไหมอันนี้เอาพิจารณาด้วยจะโน้ตเล่นหน้ากันหลูเตียวเปล่าไรบีอันนี้แกจีไรเดชาวทางฝั่งนี้นี่ยันนี่เป็นเมียอยู่ชาวทางตรงหัวมาเต็นท่าเมียนอ๋อฮ่าฮู้เด้ไอ้มาเทมาด้วยไอ้ปงเม อุสานีเปียวเปียวสู้ๆเรียมยาวเรียมมีอยู่ไรเด็กกุสานีขณะมันรู้ว่าเนี่ยนี่แกพี่เดียวอุสูตียาปีจะเรียนไม่หิวบุเรียมมีตรีปีไปไหมนอกจากตัวเลยช่างนี่เรียมยาอุสานีนั่นเทวเจ้าตัวเลยบ้านนู้นเลยกุสูตีนั่นล่ะยังมาเปียวไหมเรียมยาทั้งยาวอุสูตีเนี่ยตุ๊ดตุ๊ดตุ๊ดเนี่ยยังทั้งตัวเราจะนั่งเล่นนอกจากนี้ไล่ไปทั้งใจเปียวตัวอุสูตียาไอ้กูเนี่ยวิ่งเต้นยาวตัวบีตัวเล็กเล่นวิ่งยาวตัวมา จีบเอาเปล่าเปรมยาอยากเจ้าหน้าเราไหมอุสานี่เล่นยูเล่นมาในไกลมีพอเท้าเปล่าจนนอนเล่นล้อสิเลยแต่เสียห้องตาเนี่ยช่างนี่เปรมยาวจีบเยอะใช่สิเทมาไอ้เปรมยาวดูเจนตลุพี่ลามีกูสั่นเลยอย่าบอกเปล่าอันนี้แกจีบเยอะที่เขาให้สีพลาสติกเลยเจ้าจีจีไหมเจ้าเวสาอุ้มยาวะเจ้ากูจีบไม่เปล่าอุสานี่นี่ภาษาเปล่าแต่บุ้มพี่ในเนี่ยเปรมยาวสุดหรอสีโตเปียมาวะจีบไม่ได้บ้านเนี่ย อุสานี่เปรมยาวนั่นเองสกายมีตู้เย็นปนักเกะทารุกันนี่เดียวเสียมองเจ้าสายเกะทาตลุมิวเพี้ยนี่หรออุสูตียากุสานี่ปลุกไว้พี่ๆสีจะมีติดทารุก้าวหน้าบ่ไปจีไหนปะกงโนดูดูลาจ้าเราไปอุสูเต็งเจ้าเองเจ้าหรออุสานี่มาไปจีไปจีเนี่ยอุ้มยาวแก้ไปไรเดอุสานี่จีวะสมิตาจีมิวจีโนตรีทามีไปไหมไปเจ้าหลุดพี่อาชามยาว ตัวอเมียเปรมยาวติดชาจีบีเดียวเออที่เจ้าหนี้เปรมยาชาปาเจ้าไปถึงกับมาลงมาที่จะลงไม่ใช่ยิ่งมาในงานลุยอะที่เจ้าเยี่ยวไปไหนไม่มาเที่ยวในงานจ้าเจ้าเมียปิญญาชินุเนี่ยหนีไปอ๋อสีเต็มมาจ้าเมียเปียตัวอเมียเจ้าเยี่ยงกางจ้าเนี่ยสีน้องอยู่รอในกุเรียปาสิมมาไม่ใช่จะนอนรอไอ้เปรมยาวอยู่บีเยี่ยงสีดุยจะพ่อปะอเมียจีบีว่าวิสุยเงาเปียบีอ๋ออุสานีลีดา ฉันอยากรู้เปล่าเปล่ามันนี่เว้ยเนเน่แค่จะไล่อุ้มเมียเปรมยาวจะเล่อุสานีจะเล่จีบีขนาดยิงแต่ตายเปล่าเมียเจ้าหนี้เปรมยาวเปลี่ยนไปรู้เปล่าเนี่ยเลยอุสานีเปล่าเปล่าสู้ๆอุ้มเมียสีเวียนลงเปล่าและเทียเปรมยาวลู่รอเลยอุ้มเมียเลยตู่ลอยกำลังสู้ยิ่งมันแค่ไม่เปลี่ยนไม่ลงทุยแต่เป้าจ้ามาลุนี่เอาลงตู่เรียนกูเรียนเอาไปเอาเลยเอาอย่างไรเนี่ยพี่นี่ใจฮะฉันนี่เนี่ยเอาเมียลูกจ้าเนี่ยลีกว่างั้นดูสวยเปล่าไ
จ้ามีเยจีนี่เลยจันโอรุเลยแต่ไปเล่นลาตัวจันโอรุเลยล้อเสียอู่อ่อมยิ้มสวยไปอ่ะอู่สู้แต่ยังอู่สั่นยิ้มสวยไปลองทุยนี่เอาตาไหลเดะบ้าจ้าคุณลูกเช็ดเช็ดท่าเผาเลยสัวรอจันโอรุเลยตรีมาท่ามิวอู่สั่นนี่เนี่ยอู่อ่อมยิ้มลองทุยตะปูด่าจ้าตัวเรียนละเมาเนี่ยปะโคน่าจะไหวมาวันไปทายาเวทีนี่บีเดี๋ยวเนี่ยเดี๋ยวจีนี่บอกว่าฉันตุรีลาเวกูสั่นนี่เนี่ยอู่อ่อมยิ้มสิชอบแบบอ่ะกูสั่นเลยขมย้ายไปเ
ปีนี้เป็นยามเปลี่ยนอยู่ปีอุษาเลี้ยวปีไรเดออุษาเนี่ยเป็นยามเลทเทปยามปาลาเนี่ยจะพาตัวเองไอเทวเทวีเชื่อมาไปบีอ่ะล่าสุดมินุเชียตัวจังอาเชียตัวกูจอมลงป้าพี่เรศเลยเบียงอารมณ์ไม่ชอบน่าละอุ้มมีอันนั้นโตตาทวันนี้ปะเนี่ยเท่านี้เดียดที่อยู่เปลี่ยนวิจิอุษาเนี่ยเอ๋อเด็กไม่ชอบรู้เบ้ถามมาบุมินุตัดแต่ตัวงั้นมาตามนะตัวจะเด็กอุษาเนี่ยสกาวิอ่ะไม่สวยสิหัวเราะโจนี่วิมุลุ อุโซเตียไอ้หนูเราไม่รู้ปานเอกว่าจริงจริงหรือเปล่าเก๋เก๋อาสุเล่นอกการนี้ไรเขกว่าลาโรเล่ดูดูยานอเล่ดูดูเว็บยังไหมอุโซเตียนี่เป็นหนูอุ้มยูชิโซะตัวไฟมีจันโนเล่ล้อชิวอุ้มยีนอกการไรสิจันโนรู้นอมาโรอุโซเตอุโซเตนอมาโรช่างนี่เพิ่มยาวเส้นไม่ชาพี่นี่อุสันเล่ไงเอาตามียาท้าด้วยหนูต้องบอกว่าเส้นไรจันโนรู้จะไปหนูป้าสก้ามาแบบเยอะเปล่าสี่นี่เต็มมาหนี่ลู ล้อชิวจันโนวันยิงกงใหญ่ไอ้หนูเนี่ยทุ่นเนี่ยต้องจ่ายยานี่ใจวันนี้อุจจอแค่อยากเกษียณมีเส้นลาบิโอต้องจีน่าอุจจอปุ่นเต็มลูร์เลยใช่ไหมเชียตัวนี้อุ้มเนี่ยงามมอหนีวิตาอุ้มยอบิโอปีน่าตื่นเต็มมีบิโอทันใจเลยเดจันโนรู้เนี่ยเลยมืออุ้มมาเลยเนี่ยอุ้มยินเนี่ยขนาดละมาตัวไทยเนี่ยใช่แล้วก็อุโซเต็งเสียนี่แล้วจะอัตตาเท่าไหร่ฮะกูเซนลิปปาบลาวะล่ะจันโนเนี่ยล้อชิวเนี่ย ไทยนี่ร้องสีดีอุโซเต็งแต่งจ้าโรเช็ดเช็ดท่ายังไรเดอรูปยี่ด่าเลยอุเซนี่ปลาลูกปลาหมาเลยจันโนเอ๋อหลูมีโรอุโซเต็งเช็ดเช็ดมือผิวแต่เช็ดเส้นซาบีง่าเทนอที่กองเปรมเนี่ยอุซาเช่าไปโอแล้วการนี้มาตีมาตาลิทเธอตัวผมเองที่ตาว่าไม่สิเลือดจะไปสุกว่าอุโซเต็งจุดจะเช็ดตาบีเปียวไรไปโอเสียบยานี่เดบอเอ๋อหิ่งก็อุเซยุเช็ดเช็ดเข้มเป็นอะไรมันหนามามาเท่าง่าอุจันลูกเดทากันเลยกว่า ตัวดูพี่เจ้าพี่งานนี้ไม่ใช่หนอเอื้อมีอ่ะเอซีเว็บเจ้าไรพี่เมย์จันโนรู้ตัวดอกจริงนี่มะกาวอุลี่เอ๋อไอ้หลวงมันรู้ป่ะเนี่ยอุสันนี่ตัวคู่พี่เองพี่นี่เล่ามาจันโนรู้ไรใช่เอาอีวะชาเจนตาบ้าสุเลยชากว่าสิกาเต็มมาปาร์เรนลีแต่พี่ไปเมย์ร้องว่าเนี่ยสุรามาฮุลุจันโนเลยสิเตตายาชาตัวเลยจันโนว่าตาสกาเนี่ยเงี้ยวิมพิโอไปเมย์ร้องเสียทุ่งเส้นสว่าสกาตะลงมาวิมพิโอไปเนี่ยชีวิตหนุ่มยิ่งตันเนี่ยอุส
ลูกอ่ะตะเพี้ยเพี้ยเนี่ยปั้นลูกปั้นมาไม่ติเป็นมั้นน่ะเลยไอ้หนูอ่อคอนี่ยงเนี่ยเราตุ้ยมาไม่เข้าหูงาดูลูกแค่ชามาพี่เมย์ชีชอบวิ่งตั้งสาวหนุ่มน่ะชอบจ้าเลยพี่นายน่ะมาลูกตีชาจีจ้าวทำไมเช่นเช่นเราลูกสุ่มก้อยสิเนี่ยอู้ว่าตั้งบ้านมาตัวชามีงาดูลูกอ่ะจีเจ้าลูกสุ่มก้อยเลยบอกกูว่าเมย์ขมย่ารู้น้าก้อยจะใจจีบีโอเคอุ้ยสุดเลยจันโอเล่ก้อนยิ่งจ้าวีเราสิเนี่ยดู กูไม่ขมย่ารู้น้าก้อยจะใจจีบีโอเคอุ้ยสุดเลยจันโอเล่ก้อนยิ่งจ้าวีเราสิเนี่ยดูขมุอุ้ยสุ่มจ้าวีอยู่จ้าในเราเมื่อเทนเนียร์นี่ยาวิวอาจูมันจะชาบีเมย์อุ้ยสันนี่เจียวมาดูอุ้ยสันนี่อุ้ยสันนี่เจียวเราสิเมย์เล่อบ้าเอาห่ะงาเล็บเนี่ยน่าหนีกูเล็บเป็นกูเปลี่ยนเส้นไปอ่ะเราสิอุ้ยสังเกตจีบีเปล่าเราสิฮะจูบะงาตะคุ้งเส้นซ่าเนี่ยก่อนบ้ามีอะไรอุ้ยสันนี่เจียวตัวนี้ยาวละเอ้าเล็บไปอาสุ
swear copy. Juba, teacher Nata. Umia, Yogo Jasui. Eri Premia, a top potama. Maruta Jai, Tobi. Teaching Tama, Digo, Patapi Nesu, a teeny tinabi. Ego, Papi Nianiqua. Eri Premia, Usani, finally. Marunimam Sina. Miani, don't we jet. Usani, Shadri, we taro. Genoto, Maru, we do be me tena. The Piama Jama Mohu. ငါအိမ်ကလေးစီးပွားရေးအခြေအနေကောင်းတာမဟုတ်ဘူးမင်းလေးမင်းညီညီမရီကျောင်းစက်တပ်ကိုဝေးလို့ရမလားကျောင်းဒီပြင်များကိုရှာလာနေငါတို့အောက်စင်းနဲ့ရှောင်းရင်တော့အနေဆုံးသိန်းလေး900မယ်လောရှိစကားကြောင့်ကျွန်တော်စိတ်ထဲတွေးဝေးသွားတယ်အစိုးရတောင်းတက်တော့ရုံပြုံးရည်ရည်နဲ့လာခဲ့ပြီမေ
เรื่องนี้มีนานเลยขณะเจ้ามาวิฉันดูรีพีมีนี่ยัยแต่ในทางเดียวกันจินโนเล่เป็นสันลูจินเลยรู้สิเปล่าเลยแต่ในงานเราส่วนใหญ่ในเรื่องวิปมานามาไม่เข้าใจรู้ว่าจะมาดูสิ่งอื่นนั่นเท่าไหร่พี่บอกว่าถ้าส่วนนี้กว่าแต่ในมีบรรลุเจ้าสิทธาเลยจินโนเล่ตัวตุ้งยิ่งเจ้ากูจะรู้รู้สิยังไม่คุ้มกันเดียวมีงานว่าเจ้าสิ่งขณะนี้อุตส่าห์เลี้ยงดูงานเราได้ใจแล้วกันอีกเล็ก มีหลายสาวในตีมบ่ล่ะจังหวะนี้พี่เสียงไม่สวยนะพี่เสียงไหนดีโรสีเริ่มมาทำยาวีจันนนท์สกัดพี่เบียวอุสันนี่ยังไม่เอาใจอีอวีนี่เอาตาหลายสาวเลยยังไม่เอาหลายสาวเลยเนี่ยเจ้าตัวจ้าตัวเล็กเข้ามาหรอจังหวะเอเชก้าอุสุเต็งสีเอ็ปกันนี่แต่ในจีเนอเดียวจ้าเลยยัยโรสีจังหวะต้องเอาแต่ใจอุสันนี่ดูวิลามดีอีตัวจริงเนี่ยเอาตาอุสุเต็งสีอันนี้มีกี่ตัวเลยอุสุเต็งยังจับกุมตะคุยน่ากันนี่ แต่ทว่าลูกจะเอาเลยทางจูใจทว่าเยสินเนี่ยจะชี้ดชาวว่าวิญญาณตัวชี้ยานีปอลาลูแล้วจะจะนอนเลยงงบีชาวไรเดฮะอุสันเลยท้าฟ้าตัวเลยอุสันเนี่ยจะชี้กายมีเจ้าเสียก้าวเนี่ยเปลี่ยนเลยจะชี้จะนอนไปกูเชมีเนี่ยเราหนีนี่เย่เนี่ยชาวนี่เป็นเมียวมีหนวดลูจีนี่เย่เนี่ยแต่เจ้ามีหนวดเล็กกันเลยกากรวยปีบาลูเปลี่ยนเลย เมนูรีดีเป็นเมียวลองว่ามีชาสิเอาเปลี่ยวเปลี่ยวเงื้อสู้ทูแต่ลูกชิ้นใหญ่ปงวะสิ่งที่สารลูกตาตมาเดียวเลยอุสันเลยน่ากูเจ้าวิจิไนโดเจ้ากับมูตุคุวมาตุยรีเปลี่ยนเจวินเลนี่เลยอุสูเตียวตุยอะไรอุสันเลยขมยาอุสูเตียวตั้งเลยจ้าละเฮ้ยงาตั้งเลยจ้างาสิยานี่ชาวนี่เป็นเมียวลูกจีนี่ละเมนูเลยเจี๊ยลูกไม่มาเทนเลยกงเชี่ยมเจมี่เนี่ยเชี่ยนจะเชียวเป็นยาวิญญ์ จะนอนสีตัวน่ารอจะนอนเล่นน้ากูเจ้าเจ้าในสุดตัวเลยงาเสียเป็นเหมียวลาลูลุ่มเช้างาไปนะเดี๋ยวพี่จะนอนสิวต้องดูพี่เวน่ารอเลยจะเทมาเลยเปลี่ยนคู่กันบุพามาไม่ใช่เจ้าหนุ่มมีเจ้าหนีมีละพี่บุรุษตรีเหมียวอุสันนี่จะนอนน้าหูเช้าเลยเจ้าเหมียวบีเข้าตัวไม่ใช่มาเวเปรียเจ้าหนีมันมาตีเอ็นล้อเสียอุสันนี่จะนอนบุติดกันเจ้าในใจใหญ่เลยเดอุสันนี่พงเงินเล่จ้าบี ที่น่าตัวเล็บตัวอยู่ในเปลี่ยนมาเท่าจีสุเวนโรชิมาหุ่ยงาคู่แข่งเรามาจันโอจีสุดเดินเจ้าเจ้าเนี่ยโรชิดีโรชิอาอุสันเนี่ยน่าสิวติดกันเจ้าเนี่ยเดรสเซจัยตัวเลยแล้วจังใจเต็มที่ตุยรีไอทอมบิโออุกังตะคุลงจีมาตัวเลยไอ้น่าโรชิอาอุสันเนี่ยไอเทียเป็นเมียวแต่ได้น่าอยู่เลยเช่นตาวีงาเช่นตาวีโรชิอาอยากจีเนสวาโอ้ยชิมอนิบิเมจันโอวารอ มาตีเสียมีเงินหุ่นมีนายรอบาลูลุงลอยมาไม่ตีรอเฮ้ยล่ะมีนาทีอะไรแบบนี้เงาปีจ้ะจันโอรุ่นเราเจอปากานี่อู้อ่ะมีแต่ทว่าลาลูจันโอเล่จริงไอ้ดอกจะชี้จะเช่าล้อชี้สิวเชียงเวทาบีมีล้อหนุ่ยเล่นนี่เย่หนี่บาลูเปียมาเลยจังอ่ะมาเปียวมาตู้มาเปียวล้อชี้เปียวเปียวสู้ๆโซน่าอุสันเนี่ยนาทีอะดาวปีเก่าบีอู้อ่ะมีอุตานี่เปียอยู่เลยล้อชี้มีล้อหนี่นี่เย่หนี่บี ล้อชีเป็นแม่กายทายชาวนี้เป็นแม่ชาวนี้เล่นเนี่ยจันโอตัวเบาไหลบีที่เป็นแม่เจ้าคู่ลูรีพี่กงเนี่ยสุระล้อชีเป็นแม่ลูกยังไงเอรีเป็นแม่งารู้สิวันเกวี้ยงเล่าเนี่ยได้ใช่อยู่ปะอะไรมีอยู่หรือเป็นแม่ลูกจีนยามุระแต่งาไปมีงาตัดเทปพี่บีจันโอที่เนี่ยใจมีล้อชีเดียวสิ่งหนึ่งตัววิกางจูมาปีเดียวชาวนี้เป็นแม่สุระยาเช่นเช่นตะปูลงโซนี้สุระ จะโน้ตตีไล่ไปไหมเราจะตัวไปอู้อ่ะเนี่ยเราใช้สิวพี่บิวและเทียดานี่อากงเชียมีเว้นเข้าไล่ตัวเลยเราเชียร์เลยยิ่งมาแค่ไหมและเทียดานี่เปลี่ยนเข้าเลยนี่เอาลงว่าตายจวนเจียนตัวมาเข้าไปนี่แต่เชียงแค่เชียงใส่ตัวเนี่ยมั่งลูกกูอันนี้กูมันยังไม่เดียวในเบลเดียวเชียมีเข้าชาไล่ตัวนี่เอาลงตัวใหญ่เนี่ยในเบลเข้ามีตัวเลยเนี่ยเชียร์เนี่ยตายพี่ไปไหมชูนารงว่าเราไม่แท้ตัวไปอันนี้เงี้ยต้องในเบลมั่งลูก เดบินตีรอบเยี่ยมมาตัวไปไหมเดบินน่าตุยโจรียาเพี้ยทั่วกูมีนี่เอาตาตาแต่ละเนี่ยมีบอลเล่จ้ากงนอเลยที่ตัวอะไรอะยังมีเส้นตลุพามาลูกเชมิชาเลยบุลุงอายุเพียวๆป้าบ้านเนี่ยจะหนีเล่นหนีลากแค่ไปไหมเพี้ยมาเราเที่ยวกูเที่ยวเชนลูบีแต่เพี้ยเจ๊เส้นเอาเช้ากูมียิ่งยาเลยยิ่งกว่านี้อะลูกไม่ออกนิสัยเสียก้าวหน้ามุลุแต่ชูบุรังไม่เนี่ยเอริเชมาเวล้อเชียนละกันเนี่ย ชาวนี้เป็นยาจะนอนสิวเล่นได้ต้องมองสูบิเมชินีเรนียในเงียบเงียบอยู่ในบี
lên nhà này bông sen, đi ăn yoga lên bên này từ lâu nhiều lên nhà bì, cho nó chế biến nhà sau đó sẽ tỏi, cho nó lấy ba em mẫu, ấy đi bên nhà ông cao dùng lại đó, lúc đi ăn cho nó xin mua lại từ lâu khăn xài nhà bì, đó ba xây tuổi, đó ta xây tuổi này chú, xin em mà mi hô hô trăng lòng lại, bên nhà ông cảnh thái lại tuổi á, lúc trên đó từ lâu, chỉ như thế này, lúc ta trên xây tuổi tập hoa hoa bò lại, tập bì, từ lâu tập bì. Ấy là mà mình bay mà. Ấy đi tầy nhà. Ná ưu nèo, thật phần tầy lê chá nè nhà bìo. Sao nì bà nhà, chân hồ ạp dì hoa loa mô tòa bì. Chân hồ xì cụ chân hồ mà bài nâu. Nhân lâu nè mà, ní hạ lên đà, trầm mì nè ní kè thu lại tầy lù bò la bì yên nào. Chân hồ ạm nhì ai ông nì. Ấm mò đi chá tòa rò rì. Bà mẹ bà trào yê tăng chì sàn nà mà, lù bà đi hạo, phía nhìn lì kèn xoà nì, đô lan lì ạ tài xê lại. Lù hà rò xù bà phía bì mê. Tuyên xây cả rộng, dù bà mà hậu đồ, tất cả điều cả mong bài xí thái. Trình đồ bù kè phụ ở đoạn, hồ nụ ịnh mà bì yà là tên tỏa là bì. Khu mà bì, ngà lưu lưu lên lên lâu xa lưu giá rò rì. Bì yà tì mô huyên xa ưu yên, xa mẹ nà sẵn nịnh. Ịnh mà bì bì, đồ chì nè xào bò xì rì. Lạc khẳng gàng tì yà gù, xa bì nè nà bì. Dù bà yè chào xìa xì tà, bà mẹ mẹ tàu rào nì hình tỏa xì bì. Trong chì tù mà cao nè nguy tật rì, phong loan tòa rò rì. Thà bì mê, chú bà xây cù chú tòa rì, xào nì bà rèm nhà, bà mẹ bà trọng hòa nì, khoa lù mì xào. Ê rì tàu nè mà vì châu mì nì bì, bì rì tì mò huyên xa ưu yè, à nì chè trùi rìa tà khu phía trà mù lù. Ê rì bà mẹ bà trọng tòa mì yè tù lại, bò mà là rộng lù xù yù xì nù. Ê rì tàu tì tà kè mì à, mà cao xù hòa xì yè lù xù bì, bà tù ưu mà bì mà tòa bì, tù lù cù lại nì, chì ưu lòng bà lê trà rò. Sau này bà rèm nháy nè dù bà rù, ấy tàu mà bì, bà xin em nhé xì nì mà là. Bà chênh tức khu cháu ấy, nhà quế tòa mà là dù là rộ, bà tù mà mất tì này nào. Dân lãn lìa tìm mà bì phí xong tòa bà bì, nà xin bì ghê rè, bà rì tầm nhà á lòng chí dù tìm mà lè xinh.